Audio Jungle. Audio Jungle. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ బానుషా వరల్డ్. అందరు ఎలా ఉన్నారు? ఈరోజు ఈ వీడియోలో గ్రిల్ చికెన్ మైక్రోవేవ్ ఓవెన్లో ఎలా చేయాలో నేను చేసి చూపించబోతున్నాను. దీనికి కావాల్సిన పదార్థాలు: సాల్ట్, చికెన్ మసాలా, టర్మరిక్ పౌడర్, రెడ్ చిల్లీ పౌడర్ అన్నీ నేను ఒక టేబుల్ స్పూన్ తీసుకున్నా. టర్మరిక్ పౌడర్ 1/2 టేబుల్ స్పూన్ తీసుకున్నాను. ఇవన్నీ మిక్స్ చేసుకొని పౌడర్ లాగా చేసుకోవాలి. తర్వాత నేను పేస్ట్ అల్లం, వెల్లుల్లి, ఆనియన్, టమోటా, పుదీనా, కొత్తిమీర, చికెన్ మసాలా వేసి నేను మిక్సీ చేసుకొని పేస్ట్ లాగా చేసుకున్నాను. అది కూడా తీసుకోవాలి. ముందుగా బౌల్లో చికెన్ తీసుకొని ఈ మసాలా పౌడర్ అంతా ఆ చికెన్ ముక్కలకు పట్టేలాగా వేసి బాగా కలుపుకోవాలి. ఆ లెగ్ పీసెస్కిను ఆ చికెన్ ముక్కలకి అంతటికి బాగా పట్టేలాగా అది వేసి బాగా కలుపుకోవాలి. తర్వాత పేస్ట్ చేసి పెట్టుకున్న మసాలాను కూడా తీసుకొని ఆ చికెన్ ముక్కలకు బాగా పట్టేలాగా వేసుకోవాలి. ఆ మసాలా అంతా వేసి బాగా కలుపుకోవాలి. అది కలుపుకున్న తర్వాత ఇలాంటిది ఒక కడ్డీ తీసుకొని ఆ చికెన్ ముక్కలన్నింటినీ నేను వీడియోలో చూపించే విధంగా ఒక కడ్డీకి కుచ్చాలి. ఇలా చేసిన తర్వాత మైక్రోవేవ్ ఓవెన్ని ఆన్ చేసుకొని అది ఓపెన్ చేసి ఫాయిల్ పేపర్ అనేది మైక్రోవేవ్ ఓవెన్లో వేసుకొని అది రెడీ చేసి పెట్టుకున్న చికెన్ అనేది తీసుకొని ఆ గ్రిల్ పైన వేయాలి. అది వేసిన తర్వాత ఓవెన్ అనేది క్లోజ్ చేసేసి ముందుగా టెంపరేచర్ అనేది సెట్ చేసుకోవాలి. అది నేను 200కి పెడుతున్నాను ఫస్ట్. తర్వాత డ్యూయల్ మోడ్లో పెట్టేసి టైమింగ్ నేను 50 మినిట్స్ అనేది సెట్ చేస్తున్నా. ఈ టెంపరేచర్ ఫస్ట్ 20 మినిట్స్ 200 డిగ్రీస్లో పెట్టిన తర్వాత 150 డిగ్రీస్లో పెట్టేసి 50 మినిట్స్ అనేది ఆన్ చేసి పెట్టేయాలి. 50 మినిట్స్ అయిన తర్వాత చికెన్ ఇలా రెడీ అయిపోయాక గ్రీన్ చట్నీతో సర్వ్ చేసుకోండి. ఈ వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.